ఇది మా ఇల్లే. కిరణ్ అనే అబ్బాయికి రెంట్కి ఇచ్చాను. 3 రోజుల నుండి తలుపు తీయట్లేదు. కంగారు పడి పోలీసులు పిలిచాను. వెళ్ళండి సార్, ఇంతలా వస్తుంది. చాలా రోజులుగా ఎవరు లేనట్లున్నారు. వీడేనా కిరణ్ అంటే? అవును సార్, ఆ అబ్బాయి. అసలు ఇది ఇల్లేనా? మున్సిపాలిటీ చెత్త కుప్పలా ఉంది. సార్, వెళ్ళిపోయి టీవీని తీసుకొద్దాం సార్. ఎక్కడికి రా వెళ్ళేది? సార్, లోపల ఏదో దయ్యం ఉన్నట్టు సార్. వద్దు సార్, వెళ్ళిపోదాం సార్.